హాయ్ అండి అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు తెలుగు ఈజీ టెక్. ప్రస్తుతం చాలా రకాల గవర్నమెంట్ మరియు ప్రైవేట్ ఉద్యోగాల సెలక్షన్‌లో టైపింగ్ టెస్ట్ అయితే కండక్ట్ చేస్తున్నారు. అయితే మనలో చాలామందికి ఈ టైపింగ్ టెస్ట్ రాక వారు ఈ జాబ్‌ను తెచ్చుకోలేకపోతున్నారు. అయితే మనలో చాలామంది ఆర్థిక పరిస్థితుల వలన, లేదా వారికి దగ్గరలో టైపింగ్ సెంటర్స్ లేకపోవడం వలన, లేదా వారి దగ్గర సమయం లేకపోవడం వలన, ముఖ్యంగా అమ్మాయిలు వారి ఇంట్లో ప్రాబ్లమ్స్ వలన ఈ టైపింగ్ అనేది నేర్చుకోలేకపోతున్నారు. అయితే ఈ వీడియో ద్వారా మీరు మీ ఇంట్లో మీ మొబైల్లోనే టైపింగ్ ఏ విధంగా నేర్చుకోవాలో నేను క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, మీరు మన ఛానల్‌ను మొదటిసారి విజిట్ చేస్తున్నట్లయితే నా ఛానల్‌ను సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ని క్లిక్ చేయండి. మీరు చేసే అతి చిన్న సబ్స్క్రిప్షన్ నాకు ఇటువంటి మరిన్ని వీడియోస్ చేయడానికి మోటివేషన్‌గా ఉంటుంది. మనం ఈ టైపింగ్ నేర్చుకోవడం కోసం మనకు 3 వస్తువులైతే అవసరమైతే అవుతాయి. నెంబర్ 1 కీబోర్డ్, నెంబర్ 2 ఓటీజీ. ఈ ఓటీజీ చిన్నదైనా పర్వాలేదు, పెద్దదైనా పర్వాలేదు. దీనిని సి టైప్ ఓటీజీ అని అంటారు. నెంబర్ 3 స్మార్ట్ ఫోన్, అంటే మనం రెగ్యులర్‌గా యూజ్ చేసే టచ్ స్క్రీన్ మొబైల్ అన్నమాట. ఇందులో ఆల్రెడీ మన అందరి దగ్గర స్మార్ట్ ఫోన్ అయితే ఉంటుంది. మనకు కావాల్సినవి కేవలం 2 మాత్రమే. ఒకటి కీబోర్డ్. ఈ కీబోర్డ్ అనేది మనకు 200 నుంచి రూ. 250 వరకైతే వస్తుంది. నెంబర్ 2 ఓటీజీ కేబుల్. ఇది రూ. 50 నుంచి రూ. 100 వరకైతే వస్తుంది. మీరు ఈ కీబోర్డ్‌ను ఆన్‌లైన్‌లో కూడా తీసుకోవచ్చు, లేదా మీ లోకల్ మార్కెట్‌లో కంప్యూటర్ సెంటర్ దగ్గరికి వెళ్లి మీరు ఈ కీబోర్డ్ తీసుకోవచ్చు. మరియు ఈ ఓటీజీ కేబుల్ అనేది మీకు దగ్గరలో ఉండే అన్ని రకాల మొబైల్ షాప్స్‌లో అవైలబుల్ అయితే ఉంటుంది. లేదా మొబైల్ టు యూఎస్‌బీ కనెక్టర్ అని చెప్పినా సరే ఇస్తారు. మీరు ఇవన్నీ తీసుకున్న తర్వాత మీరు మొబైల్‌లో అప్లికేషన్ ద్వారా అయినా సరే మీరు టైప్ చేయవచ్చు. లేదా మీరు డైరెక్ట్‌గా గూగుల్‌లోకి వెళ్లి అయినా సరే మీరు టైపింగ్ అయితే చేయవచ్చు. ముందుగా మీ కీబోర్డ్ యొక్క యూఎస్‌బీని ఓటీజీకి కనెక్ట్ చేయాలి. మీరు స్క్రీన్ పైన గమనించుకోవాలి. ఈ ఓటీజీని మీరు మరలా మీ మొబైల్‌కు కనెక్ట్ అయితే చేయాలి. మీ మొబైల్‌లో ఛార్జింగ్ ఎక్కడైతే పెడతారో అక్కడ ఈ ఓటీజీని ఇన్సర్ట్ అయితే చేయాలి. ఈ విధంగా ఇన్సర్ట్ చేసిన వెంటనే మీ కీబోర్డ్‌లో లైట్ అయితే వెలుగుతుంది. దీనికి అర్థము మీ యొక్క కీబోర్డ్ మరియు మొబైల్ అనేవి కనెక్ట్ అయిపోయాయని. అయితే మీరు ఈ టైపింగ్ చేయడానికంటే ముందు ముఖ్యంగా గమనించాల్సిన విషయం, ఈ కీబోర్డ్‌లో చాలా రకాల కీస్ అయితే ఉన్నాయి. ఏ కీస్‌ని ఏ వేలితో నొక్కాలో స్క్రీన్ పైన పిక్చర్ ద్వారా మీకు క్లియర్‌గా ఇవ్వడం జరిగింది. ఈ విధంగా మీరు టైపింగ్ నేర్చుకున్నట్లయితే మీరు త్వరగా టైపింగ్ నేర్చుకోవచ్చు. మరియు మీ టైపింగ్ యొక్క స్పీడ్ అనేది త్వరగా ఇంక్రీజ్ అవుతుంది. అదే విధంగా మీరు టైపింగ్ చేసే సమయంలో మీ చేతిని కిందికి ఆన్చకుండా గాలిలో మీ చేతులు ఉంచి టైపింగ్ చేసినట్లయితే మీ టైపింగ్ స్పీడ్ అనేది చాలా త్వరగా ఇంక్రీజ్ అవుతుంది. ఇప్పుడు మీరు గూగుల్‌లోకి వెళ్లి సెర్చ్ బాక్స్‌లో ఆన్‌లైన్ టైపింగ్ టెస్ట్ అని క్లిక్ చేయాలి. ఇక్కడ మీరు సెకండ్‌లో ఉండే వెబ్‌సైట్‌ను మీరు క్లిక్ చేసి మీ టైపింగ్ టెస్ట్ అనేది స్టార్ట్ చేయవచ్చు. మీ స్క్రీన్ పైన గమనించుకోవాలి. ఈ టైపింగ్ టెస్ట్ సమయంలో మీరు పదాలను కరెక్ట్‌గా టైప్ చేస్తే గ్రీన్ కలర్‌లో, తప్పుగా టైప్ చేస్తే రెడ్ కలర్‌లో కనిపిస్తాయి. ఈ విధంగా రోజుకు 30 నిమిషాల నుంచి గంట వరకు 1 లేదా 2 నెలలు ప్రాక్టీస్ చేస్తే కీబోర్డ్ పైన మీ వేళ్ళనేవి సెట్ అయిపోతాయి. ఈ విధంగా కీబోర్డ్ పైన మీ వేళ్ళు సెట్ అయిన తర్వాత 5-6 మంత్స్ మీరు ఇదే విధంగా ప్రాక్టీస్ చేసినట్లయితే అన్ని రకాల ఎగ్జామ్స్‌లో మీరు ఈజీగా క్వాలిఫై అవ్వచ్చు. మాక్సిమం గవర్నమెంట్ ఉద్యోగాలకు 35 వర్డ్స్ పర్ మినిట్ అయితే అడుగుతారు. మీరు మీ ఇంటి దగ్గర ఫ్రీ స్టైల్‌గా ఉదయమైనా సరే, లేదా సాయంకాలమైనా సరే, లేదా మీరు పడుకోవడానికంటే ముందైనా సరే 30-60 మినిట్స్ ప్రతిరోజు మీరు ప్రాక్టీస్ చేసినట్లయితే ఖచ్చితంగా మీరు టైపింగ్ త్వరగా నేర్చుకుంటారు. అదే విధంగా మీ టైపింగ్ స్పీడ్ అనేది ఇంక్రీజ్ అవుతుంది. ఫ్రెండ్స్, ఈ వీడియోలోని కంటెంట్ మీకు నచ్చినట్లయితే వీడియోని ఖచ్చితంగా లైక్ చేయండి. అదే విధంగా ఈ వీడియో మీ ఫ్రెండ్స్, మీ ఫ్యామిలీ మెంబర్స్‌లో ఎవరికైనా ఉపయోగపడుతుందని మీకు అనిపిస్తే వారితో ఈ వీడియో ఖచ్చితంగా షేర్ చేయండి. ఈ వీడియో చాలామందికి ఉపయోగపడుతుంది. సో, ఖచ్చితంగా షేర్ చేయడానికి ప్రయత్నించండి. థాంక్ యూ ఫర్ వాచింగ్.